ป๋นทีมสถานีธรรมะออนไลน์ ขอเชิญติดตามชมรายการธรรมสากัจฉา สนทนาธรรมตามกาล คุยทุกเรื่องทุกประเด็น เติมธรรมะให้หัวใจ เติมอาหารใจ เติมพลังใจให้ตนเอง เป็นประจำทุกวัน เวลา 20 นาฬิกาเป็นต้นไป โปรดกดปุ่มติดตาม และกดซับสไครบ์ เมื่อธรรมเป็นทีมมา เราจะได้พบกันเพื่อรับฟังสารธรรมข้อคิดดีๆ มากมาย รับบุญง่ายๆ ด้วยการกดแชร์ เผยแพร่เป็นธรรมทาน สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะย่อมชนะการให้ทั้งปวง หนึ่งแชร์หนึ่งบุญ มีค่าเท่ากับเผยแผ่ธรรมะให้กว้างไกล แชร์ไปมากยิ่งได้บุญมาก เป็นการเปิดโอกาสให้คนได้รับฟังธรรม พบปัญญา มีความสุข พ้นจากทุกข์ด้วยการฟังธรรมะ มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ กิ๋นกั๋นแล้วก็หา ศรัทธาปี้น้อง ทั่วขงเขตห้องล้านนา เห็ดถอบเมาะล้ำ ล่อหูล่อต๋า ลองซื้อเอามาแก๋งผ่อเต๊อะเจ้า ลิตร 300 ป๋าย บ่ดายกาดเจ๊า หกไปซื้อเอาแก๋งเต๊อะ เอามาแก๋งกั๋น ใจ๋มันอู้เพ้อ ใหม่ๆ ขี้เป๊อะยังดำ ตึงเมาะเจื้อนล้ำ น้องเจ้างามขำ แก๋งมันจัดลำ ใส่ใบมะเม่า ใส่ใบมะเม่า ก็ขอเจริญสุขสวัสดีครับ บรรดาท่านผู้ฟัง แล้วก็ท่านผู้ชมทุกๆ ท่าน ตี้ก่ำลังติดต๋ามรายก๋านเล่าสู่หลานฟังนะ ตางจ้องธรรมะเป๋นทีม ทีวีออนไลน์นะ ตี้กลุ่มพระสงฆ์ อุบาสกอุบาสิกา ฮ่วมกั๋นเผยแผ่ธรรมะออนไลน์ไลฟ์สดนะ ตางเฟซบุ๊ก ตางยูทูบ แล้วก็สถานีวิทยุเครือข่าย คลื่นสีขาวนะ เจ้าประชา แปดจังหวัดภาคเหนือ FM 104.50 นะ เมกะเฮิรตซ์นะ วัดฝายหินนะ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ พร้อมตึงบรรดาท่านผู้ฟังท่านผู้ชมนะ ตี้ติดต๋ามตางเครือข่ายคลื่นสีขาว จังเจียงใหม่ ลำปูน แม่ฮ่องสอน ตังแป้ ตังน่าน ลำปาง พะเยา เจียงฮาย พร้อมตึงบรรดาท่านผู้ฟังท่านผู้ชมทั่วโลกนะ ทุกเครือข่าย ทุกช่องทาง ซึ่งในค่ำคืนวันนี้นะ เกล้ากับผมอาตมาภาพนะ พระครูโสภณ ปริยัติ ก็ได้นำรายก๋านเล่าสู่หลานฟัง มาพบกับบรรดาท่านผู้ฟังท่านผู้ชม เป๋นประจ๋ำทุกคืนวันเสาร์นะ เวลาตั้งแต่ 2 ทุ่มเป๋นต้นไป จ๋นเถิงเวลา 3 ทุ่มนะ 1 ชั่วโมงเต๋มๆ ซึ่งเฮาก็จะอู้จ๋าภาษาเมืองของเฮานะ ซึ่งป้อน้อย ป้อหนาน ป้อทหารเก่า ก็ใผตี้มีองค์ความฮู้ในด้านไหน เฮาก็นำมาเล่าสู่ลูกหลานฟังนะ บ่ว่าจะเป๋นเจียก้อมกา เป๋นค่าว เป๋นจ๊อย เป๋นซอ เป๋นกะลง เป๋นแม้กระทั่งเตศน์มหาชาตินี่นะ ก็สามารถมาเล่าสู่หื้อลูกหลานเฮาฟัง เพราะว่าอันคนเมืองถ้าอู้กำเมือง บ่ฮู้ว่าใผจะอู้กำเมือง ฉะนั้นในค่ำคืนวันนี้ก็เช่นเดียวกั๋น ก็ได้ฮับความร่วมไม้ร่วมมือจากป้อครูแม่ครูนะ ครูบาอาจ๋ารย์ต่างๆ นะ ได้มาฮ่วมนะ แลกเปลี่ยนเฮียนฮู้นะ เล่าสู่หื้อลูกหลานกั๋นฟัง ซึ่งในค่ำคืนวันนี้ก็เช่นเดียวกั๋นนะ เป๋นคืนวันเสาร์นะ ตี้ 23 นะ เดือนพฤษภาคมนะ ปี๋พุทธศักราช 2569 นะ ซึ่งก็เป๋นเวลาดีๆ เพราะว่าในช่วงนี้ก็ฟ้าฝนก็ตกนะ แล้วก็เห็ดก็ออกแล้ว บ่ฮู้ว่าอันใผได้กิ๋นตางใดพ่อง แต่จะอู้หยังกั๋น เดี๋ยวจะกิ๋นจะใด เห็ดถอบจะเป๋นจะใดเนี่ย เดี๋ยวเฮาก้อยมาอู้กั๋นฟังเนาะ จากนั้นก็ไปพบกับป้อหนานสิงห์ขอน จากอันเมืองเจียงใหม่ของเฮา ดอกเตอร์มานพ ปิยวงศ์ เจริญพรป้อหนาน ครับ ไหว้สาครับ ขอสวัสดีเน่อครับ ตั๋วของกระผม คนเปิ้นนิยมฮ้องว่าหนานได้ เกยบวชมาเมิน เจิญจวนฟังใบ้รายก๋านนี้ เป๋นจาใด จ้วยบอกนะครับ สาธุ สาธุ อ้าว นี่ไป ไปแล้ว เอาไปตี้อันแม่ครูแล้ว แม่ครู อาจ๋ารย์ด็อกเตอร์จรวรรณ เหมืองจา จาก อย่างสภาพันธ์กำบ่าเก่าล้านนาเฮาก็แล้วกั๋น เจริญพร อาจ๋ารย์ด็อกเตอร์ เจ้า ขอย่อมือสาวันตากราบน้อม ต่างดวงดอกซ้อมมาลัยบุปผา ได้ปะกั๋นวันนี้ก็ดีใจ๋นักหนา จารุวรรณ เหมืองจา ดีใจ๋บ่น้อย ได้มาปะกั๋นสัมพันธ์เกี่ยวก้อย สืบฮีตสานฮอยเอาไว้ อันคนสืบคนไม้ก็สืบไม้ จักรุ่งเรืองได้ปายลูน ฮักษากั๋นไว้อย่าได้หายสูญ ขอเจิดจำรูญต่อไปตังหน้า ขอเจิดจำรูญต่อไปตังหน้า กราบนมัสการพระอาจ๋ารย์พระครูโสภณ ปริยัติด็อกเตอร์ แล้วก็ผู้ฟังผู้ชมตังหลายตี้อยู่กั๋นทั่วทุกสารทิศนะเจ้า ข้าเจ้ามีนามกรว่า จารุวรรณ เหมืองจานะเจ้า แล้วก็นามปากกาในก๋านเขียนค่าวนั้นจื้อว่าแม่ครูนางฟ้าชาลีเจ้า ยินดีตี้ได้ปะได้ปบกับทุกท่านนะเจ้า นางฟ้าชาลี ฉะนั้นก็ใผตี้อันแต่งค่าวมาจีบนางฟ้าก็เจิญเลยเน่อ เออ อันไปตี้อันป้อครูมานพก่อน อันเป๋นจาใดหายหน้าหายต๋า เออ วันเสาร์ตี้แล้วบ่ได้เข้ามาอู้มาจ๋ากั๋น บ่ฮู้ว่ามีกิจก๋านงานตางใดจ๊าป้อหนาน โอ้ ขอสวัสดีบรรดาต้านผู้ฟังตี้เคารพ ช่วงนี้หมายถึงว่าช่วงเดือนจีปี๋ใหม่ หรือหลังเดือนจีปี๋ใหม่เนี่ย ตางบ้านเฮาเมืองเฮา หมายถึงตางเจียงใหม่นี่นะครับ ก็จะมีงานประเวณีนะครับ เป๋นจ๋ำนวนนัก วันก่อนตี้หายไปนั่นก็มีประเวณีของวัดอภัยนะครับ เปิ้นสมโภชพระเจ้า พระเจ้าดับภัย ครับ พระเจ้าดับภัย ครับ เดือน 8 เดือน 8 เหนือ เดือน 8 เหนือ เดือน 8 แฮม 8 ค่ำครับ อันนี้จะเป๋นประเพณี แล้วก็ประเพณีจะมีนักครับในภาคเหนือ ในจังหวัดเจียงใหม่ของเฮา หรือว่าภาคเหนือของเฮา เจริญพร ครับ ช่วงนี้ ครับ ประมาณนี้นะครับ เน่อจะมี แล้วก็อัน ไอ้ หลังจากตี้อันสรงน้ำพระเจ้าดับภัย แล้วก็หันว่ามีหลวงพ่อฝนแสนห้าตวยตี้อันประเพณีอันใส่ขันดอกอินทขิล อ๋อ เออ เป๋นจาใดพ่องป้อหนานได้ไปแอ่ว อันนั้น ไป อันนั้นเป๋น ครับ ครับ อันนั้นนี่เป๋นประเพณีผูกขาดตี้ว่าถ้าเฮาจะมีก๋านไหว้สาใส่ขันดอกของเสาอินทขิลนี่นะครับ บ้านเฮาฮ้องเสาอินทขิลหรือเสาหลักเมืองเนี่ย เปิ้นก็จะมีก๋านแห่เนาะ มันเป๋นลักษณะเต้าตี้ผ่อแล้วนี่ ตลอดเถิง 60 กว่าปี๋นี่มันเป๋นเรื่องของก๋านว่าขอหื้อฟ้าฝนตังหลายได้มีความอุดมสมบูรณ์เนี่ยครับ อันกะก็จึงได้มีก๋านแห่พระฝนแสนห้า ซึ่งประดิษฐานตี้วัดจ้างแต้มนะครับ เป๋นอย่างอี้กู้ปี๋เลยนะครับเนาะ เป๋นแบบนี้ สาธุ สาธุ ฉะนั้นก่ออันแม่ครูดู ปี๋นี้ได้ไปใส่ขันดอกของก่อ เจ้า เจ้า ได้ควงบ่าวน้อยไปใส่ขันดอกกั๋นพ่องก่อ อ๋อ บ่ได้ควงพระอาจ๋ารย์ ได้ไปคนเดียวเจ้า สุมาเต๊อะ โอ้ งานก็มีภารกิจเจ้า แต่ปี๋นี้คนนักนะเจ้า พระอาจ๋ารย์เจ้า เออ เป๋นจาใดพ่องอัน ด้วยความหลากหลาย รู้สึกว่าปี๋นี้นี่ ก๋านแสดงหรือว่าความหลากหลายตางวัฒนธรรมมีนักเจ้า นอกจากคนเมืองเหนือเฮาและ นี่แล้วก็ยังมีต่างถิ่นตี้เปิ้นเข้ามามีก๋านแสดงก๋านละเล่น เพื่อเปิ้นว่าบูชาเสาอินทขิลนี่นะเจ้า แล้วก็มีหลากหลายใน บ่ว่าจ้างซอ จ้างฟ้อน มีก๋าน หรือว่า มีก๋านเล่น เรื่องภูมิปัญญาท้องถิ่น เจ้า ตังล้านนาเฮานักอยู่เนาะ ภูมิปัญญาท้อง ทิน ปี๋นี้ก็จะเห็น เฮาจะเห็นว่าอ่อนเนี่ยออกมาฟ้อนตบมาผาบเจิงลาย อ๋อ อย่างเงี้ยเจ้า นักขึ้นเจ้า ก๋านแสดงศิลปวัฒนธรรม โอ้ ยอดเยี่ยมเจ้าปี๋นี้นะ แต่คนก็แบบ โอ้ เยอะมาก จากตากสิน ก็น่าจะอันเป๋นเกี่ยวกับเรื่องอัน เพราะว่าในปัจจุบันนี้เรื่องสื่อเนาะ สื่อเฮาน่ะ เจ้า มันอู้ง่ายๆ เรื่องก๋านประชาสัมพันธ์งานนี่ เจ้า มันง่ายขึ้น เพราะว่าแต่ละผู้แต่ละคนนี่มีสื่อมือนี่แหละเนาะ ก็น่าจะมี แม่นเจ้า มีส่วน เพราะว่าละเด็กละอ่อนเฮาบางเตื้อก็ไปเซลฟี่พ่องละเด้ ป้อครูแม่ครูก็ไปถ่ายรูปพ่อง โอ้ โอ้ ยิ่ง เจ้า ปัจจุบันนี้ อันบอกว่าสาวน้อยบ่าวน้อย อันนั้น 8 9 10 เปิ้นก็ยังถือมือถือไปถ่ายกั๋นนี่ เฮาหันแล้วก็ปลื้มอกปลื้มใจ๋กับเปิ้นเหมือนกั๋นนะเนาะ เจ้า เนาะ ป้อครูเนาะ แม่นเจ้า มันมีความสุขใจ๋นะอาจ๋ารย์ เปิ้นว่า แม่น ปี๋ใน แม่น มีเตื้อนึ่ง เฮาก็ต้องไปเพื่อบูชาเสาอินทขิล ซึ่งเป๋นความเจื้อของเขาเนาะว่า แต่ก่อนยักษ์เนาะ มียักษ์กุมภัณฑ์ตี้เอาเสามาปักหลักไว้นะเจ้า ในบ้านเมืองเฮา แล้วก็ต๋ามตี้ได้อ่านมันก็คือว่า เฮาก็จะมีป้อก๊าแม่ก๊าตังหลายเนี่ยมา เปิ้นบอกว่า ยักษ์ตี้เปิ้นเอาเสามาปักก็ว่า หมู่เฮาสูเขาเนี่ย ตระกูลลัวะ ลัวะเจ็ดตระกูลเนี่ยต้องฮักษาสัตย์ บำเพ็ญกุศล อะอย่างงี้นะเจ้า แต่หลังๆ มาเปิ้น อยู่ในศีลในธรรมนี่เนาะ อยู่ในศีลในธรรม หลังๆ มาเปิ้นก็ละเลย บ่ได้ปฏิบัติต๋ามนั้น ยักษ์กุมภัณฑ์สองต๋นนั้นก็เอาเสาหลักขึ้นไปเมืองฟ้าเหมือนเดิม อี้นะเจ้า เอากลับไปเหียจ้วย เอากลับไป เอาปิ๊กไปเหีย เจ้า ก็เลยทำหื้อบ้านเมืองเป๋นจะใด ถ้าเอาไปแล้ว บ้านเมืองก็เดือดร้อนฮ้อนไหม้ มีคนมาแย่งชิงกั๋น แล้วก็ทีนี้ก็มีฤๅษี ต๋ามตี้ได้อ่านนะเจ้าเนาะ มีฤๅษีก็บอกว่า สูเขาก็ต้องหล่อกระทะ หล่อกระทะเอาอะหยังก็ เอาจ๊างม้าอะหยัง 108 นะเจ้า ผสม แป๋งเสา แป๋งเสาขึ้นมา แล้วก็บูจาเสาทุกๆ ปี๋ เพื่อความเจริญรุ่งเรืองต่อมาอะเจ้า ก็สมัยพระเจ้ากาวิละเปิ้นก็รื้อฟื้นมานะเจ้า ในเรื่องของเสาอินทขิลนะเจ้า แต่อันนี้เต้าตี้อ่านมานะเจ้า มีความฮู้เล็กๆ น้อยๆ เจ้า ว่าจะ ฉะนั้นก็อยากจะไปตังป้อหนานพ่อง เพราะว่าอัน ถ้าพูดถึงเรื่องฮีตฮอยจาฮีตประเพณีปื๊นบ้านล้านนาของเฮานี่ก็จะมีก๋านผสมประสานกั๋นเนาะป้อหนานเนาะ อัน โดยเฉพาะอันช่วงตั้งแต่เทศกาลมหาสงกรานต์ปี๋ใหม่เมืองมาเนี่ย อย่างตี้อันเวลาตี้เมืองเชียงใหม่ของเฮานะ ถ้าจะเริ่มประเพณีปี๋ใหม่เมืองนี่ก็จะมีก๋านเจริญพระพุทธมนต์เนาะ แล้วก็อัญเจิญพระพุทธรูปกู้บ้านกู้เมือง ออกแห่แหนแต๋นแต๊ หื้อปี้น้องพุทธศาสนิกชน ตึงชาวไทยและต่างประเทศเนี่ย ได้สระสรงน้ำขมิ้นส้มป่อยอย่างเนี้ยป้อหนาน มันเป๋นจะใดความเจื้อตรงนี้ป้อหนาน มันมีตึงเลี้ยงเสี้ยวัดเสี้ยวา เลี้ยงเจ้าตี้เจ้าตางเจ้าเมืองอย่างนี้ป้อหนาน ลองฟังสักหน้อยนึ่ง อ๋อ อันนี้อันท่านพระครูจะหมายถึงตี้ในช่วงปี๋ใหม่เนาะ เจริญพร ก๋าน วิถีชีวิตของคนตี้ว่าปฏิบัติในช่วงปี๋ใหม่แม่นก่อครับเนี่ย อ๋อ ครับผม แม่นละ อัน เพราะว่าคนตังเหนือนี่เป๋นคนตี้จะมีจิตใจ๋ค่อนข้างตี้จะดี มีเมตต๋า อู้ม่วนจ๋าหวาน บ่ได้ถือโต้ษโกรธใผนะครับ หรือว่ามีความกตัญญูดี ก็อย่างเจ้นเดือนจีปี๋ใหม่นี่นะครับ ก็จะฮักษาประเพณีโดยก๋านสระเกล้าดำหัว คือแก่พระสงฆ์องค์เจ้านะครับ ไหว้ แต่ก่อนจะสระหัวดำเกล้าคนเฒ่าคนแก่นี่ก็จะต้อง เจริญพร รด เปิ้นฮ้องว่าก๋านสรงน้ำพระพุทธรูปก่อนเนาะ หรือว่าพระเจ้านะครับ เจริญพร ครับ แล้วจะต้องดำหัวตุ๊หลวงเจ้าวัดเนี่ยครับ จากนั้นถึงไปเอาปอนคนเฒ่าคนแก่ โดยเฉพาะคนแรกตี้จะเอาก็คือป้อแม่นะครับ ก็แสดงเถิงว่าเป๋นคนตี้มีรัตตัญญูสูงคนนึ่งครับ เปื้อหื้อมันเกิดเป๋นสิริมงคลแก่กับตนเองในความเจื้อเนาะ เจริญพร หื้อมันทำมาหากิ๋น คนเฮาถ้าได้เกิดก๋านเคารพสิ่งเหล่านี้แล้ว จิตใจ๋ย่อมจะอ่อนน้อมนะครับ มีเมตต๋านะครับ ซึ่งคนสมัยนี้ก็อย่างต้านพระครูฮู้นะ ความอ่อนน้อมมีเมตต๋าจึงจะถูกไอ้หมู่สแกมเมอร์หลอกตลอดเลย สาธุ ครับ สาธุ เพราะว่าเฮาใจ๋ดีไง ครับ เป๋นอย่างอี้ ก็เลยทำหื้อบ้านเมืองอาจจะมีก๋านมีปัญหาขึ้นมาหน้อย ถ้าเฮาบ่ตันเกมของหมู่ตี้จะมาหลอกเฮานะ เฮานี่ก็เป๋นคนดีกั๋นแต๊นะครับ คนตางเหนือนี่ ละเด็กละอ่อนก็ดีครับ บ่ว่าสมมุติว่าเฮาเกยเป๋นครูบาอาจ๋ารย์มา ลูกศิษย์ลูกหานะครับ ตี้รำลึกนึกเถิงเฮาก็ยังมาหาเฮาอยู่อะครับ ซึ่งเฮาก็บ่ใจ้ป้อใจ้แม่เขา แต่ว่าเฮาเนี่ยได้เอ็นดูสงสารเขาเมื่อยามเฮาเป๋นครูเนาะ เขาก็ยังมาอยู่ อันนี้ก็แสดงเถิงว่า โอ้ ก๋านกตัญญู ซึ่งในภาษาบาลีก็ว่าเป๋นเครื่องหมายของคนดีเนี่ยนะครับเนาะ อันนี้คือ ครับ เพราะฉะนั้นเนี่ยก็จึงจะฝากละอ่อนว่าก๋านทำดีมีเมตตากตัญญูจึงเป๋นเครื่องหมายของคนดีนะครับเนาะ สาธุ สาธุ คิดดีเน่อ เจ้า ตะกี้หันป้อครูประดิษฐ์เข้ามา แม่น แม่นละ ป้อครูประดิษฐ์เข้ามา เจ้า แต่น่าจะไป เจ้า ไปใส่หูฟังก่ะ อ๋อ ป้อครูประดิษฐ์ไหว้สาเจ้า ป้อครูได้ยินก่อ เปิดไมค์หน้อยนึ่งป้อ ป้อเปิดไมค์กำ ป้อครูประดิษฐ์เปิดไมค์ตวยเจ้า บ่ได้ยินนะครับ ป้อครูประดิษฐ์ได้ยินก่อเจ้า ได้ยินครับ อ๋อ ได้ยินแล้วเจ้า อาจ๋ารย์ ได้ยินผม เจ้า ครับ ได้ยินผมครับ โอเค เจิญ เจ้า เจิญป้อทักทายกับบรรดาท่านผู้ฟังท่านผู้ชมหน้อย ป้อประดิษฐ์ ครับ เพ็งเฮือน สวัสดีครับ ท่านมิตรฮัก เจริญพร นักข่าวทั้งหลายนะครับ กับผมชื่อว่านายประดิษฐ์ เพ็งเฮือน หรือว่าผู้ตี้ใจ๊นามปากกาว่าบ่าหินน้อยลอยน้ำ เป๋น บ่าหินน้อยลอยน้ำ ครับ ครับ นามปากกาครับ นามปากกาว่า บ่าหิน นามปากกาว่าบ่าหินน้อยลอยน้ำครับ ครับ มันจะใดป้อ อันบ่าหินมันเถิงลอยน้ำ บ่าหินน้อยเถิงลอยน้ำ จ้วยขยายหน้อยนึ่งป้อประดิษฐ์ อ๋อ เปิ้น ก่อนป้อเปิ้นว่าอัน เปิ้นว่า วันหน้าบ่าน้ำ บ่าหิน บ่าน้ำจักจ๋ม บ่าหินจักฟู เปิ้นว่า จักมีไปหน้าแต๊แล ว่าอะไรอะ ว่าบ่าหินจักฟู จักมีไปหน้าแต๊แล แล้วก็หมายความว่า วันหน้าเนี่ย อันบ่าน้ำ บ่าน้ำเปรียบเหมือนคนฮู้ คนหลัก คนมีได้เฮียนเก่งๆ เนาะ แล้วมันเอาย่ำความฮู้ตั๋วเก่าอะ แล้วมันจะจ๋มเนี่ย แล้วบ่าหินเนี่ยเหมือนกับคนตี้บ่ได้ฮ่ำได้เฮียนศึกษา แต่พยายาม มีความพยายามแล้วก็เถิงลอยน้ำขึ้นมาเนี่ย มันเปรียบเทียบว่าอย่างนี้นะครับ ผมก็เลยเอาบ่าหินน้อยลอยน้ำ มันก่ำลังลอยขึ้นมา เปิ้นฮ้องนี่ อ๋อ สาธุ สาธุ เดี๋ยวจะนั้นก็อันยินดีต้อนฮับเน่อนะครับ ป้อประดิษฐ์ เพ็งเฮือนนะ ซึ่งอยู่อันชมรมตังกวีตังล้านนาของเฮา ซึ่งวันนี้เฮาก็เริ่มทยอยตี้จะหื้อแม่ครูจารุวรรณได้จ้วยประสานเกี่ยวกับครูบาอาจ๋ารย์ ภูมิปัญญาท้องถิ่นต่างๆ เฮามาอู้มาจ๋ากั๋น ซึ่งโดยเฉพาะอันป้อประดิษฐ์ตะกี้เฮาได้อู้เถิงเรื่องอันว่าอันประเพณีตังปื๊นบ้านล้านนาของเฮานี่มันมีตึงความเจื้อ แล้วก็มีความตึงศรัทธาตวย อู้ง่ายๆ หมายความว่าตึงผีตึงพระพุทธนะ ตะกี้เฮาได้อู้เถิงว่าอันถ้าปี๋ใหม่ ก่อนตี้จะเทศกาลมหาสงกรานต์ปี๋ใหม่เมืองเนี่ย อย่างวันตี้ 11 นี่ตี้ ถ้าอู้ง่ายๆ อันตี้อันเทศบาลเมืองเจียงใหม่ของเฮานี่นะ เปิ้นก็จะได้มีนิมนต์พระสงฆ์องค์เจ้าต่างๆ ได้ไปเจริญพระพุทธมนต์ตี้วัดพระสิงห์วรมหาวิหาร เสร็จแล้วก็ เปื้อก่อนตี้จะอันเจิญพระพุทธสิหิงค์นะ ขึ้นรถบุษบก เสร็จแล้วตึงพระกู้บ้านกู้เมืองของเฮาต่างๆ ไปแห่แหนแตนแต้ในวันตี้ 13 เมษายนนะ ฉะนั้นก็เลยนึกเถิงนะว่า เอ๊ะ อันตังคนล้านนาของเฮานี่ก็ ตะกี้อันป้อมนพเปิ้นก็ได้อู้ว่า เนี่ย คนล้านนาของเฮานี่ได้เป๋นผู้ตี้อันมีความกตัญญูกตเวทีนะ ต่อตึงบรรพบุรุษบรรพชนต่างๆ ฉะนั้นเฮาก็จะมีฮีตฮอยเนี่ย ได้เลี้ยงต่างๆ งานต่างๆ แม้กระทั่ง เสาร์อินทขิลตี้ผ่านมาสดๆ ร้อนๆ นะ แล้วก็มีก๋านสรงน้ำพระสงฆ์ พระพุทธรูปพ่อง พระธาตุพ่องนะ ตังล้านนาของเฮานี่นะ แล้วก็โดยเฉพาะพระพุทธสิหิงค์นะ ซึ่งก็ ครับ ปี๋นึ่งก็จะได้ออกมาอันหื้อกับป้อแม่ปี้น้องพุทธศาสนิกชน ตึงชาวไทยต่างประเทศเนี่ย ได้สรงน้ำอย่างเตื้อนึ่งก็วันตี้ 13 เมษายนเนาะนะ ฉะนั้นก็ ครับ เลยจะถือโอกาสลวดมาเถิงอันว่าอู้เถิงหันเปิ้นได้ใส่ขันดอก ไอ้เลี้ยงเสาอินทขิลอย่างต่างก็ว่าตั้งวันตี้ 25 พฤษภาเนี่ย เดือน 9 ขึ้น 9 ค่ำ ออก 9 ค่ำนะ ตี้อันวัดพระสิงห์วรมหาวิหารนี่ก็จะมีประเพณีใส่ขันดอกนะ แล้วก็ถวายขันข้าวปู๋จาพระสิงห์หลวง งานพร้อมตึงอันได้เลี้ยงตึงเสี้ยวัดเสี้ยวาอย่างต่างๆ นะ ฉะนั้นก็อันเจิญจวนกั๋นแล้วกั๋นเนาะ เจิญจวนป้อแม่ปี้น้องอันคณะศรัทธาญาติโยมตึงในเมืองเจียงใหม่นะ ในอำเภอเมืองกับอำเภอใก้เคียงกั๋น หรือว่าจังหวัดใก้เคียงก็สามารถตี้จะมาฮ่วมได้ตี้พระวิหารหลวงวัดพระสิงห์วรมหาวิหารในวันตี้ 25 นะ พฤษภาคม เดือน 9 ขึ้น 9 ค่ำนะ เวลา 7 โมงเกิ่งนะ ตี้พระวิหารหลวง ฉะนั้นอันไหนๆ ป้อประดิษฐ์มาแล้ว วันนี้อันป้อประดิษฐ์นี้อันส่วนมากต๋อนนี้ป้อ มันไปด้วยกั๋นหมดเนาะ อย่างวัฒนธรรม อย่างวัฒนธรรม คำว่าวัฒนธรรมอย่างก๋านเลี้ยงผีถือผีนี่มันก็เป๋นวัฒนธรรมไปตวยกั๋นหมดเนาะ แต่ก็มันจะได้บ่ เป๋นวัฒนธรรมจะได้เลี้ยงผี วัฒนธรรม แต่ว่า เจ้นป้ออุ๊ยของผมนี่เนาะ เจ้นป้ออุ๊ย ป้ออุ๊ยหนานใจ๋ ก่อนเปิ้นลุกละปูนเปิ้นโตยครูบาเจ้าศรีวิชัยมาเนาะ เปิ้นไปตั้งตางขึ้นดอยสุเทพ ป้ออุ๊ยผมนะ ปะโต้ เอาข้าวสารไปแฮมฮับตานึ่ง แล้วครูบาศรีวิชัยเปิ้นสอนจาวเขาบ่หื้อถือผี บ่หื้อนับถือผีเอ้ย เปิ้นสอนหื้อเลิกก๋านบวงสรวง บ่หื้อฆ่างัวฆ่าควาย บ่หื้อฆ่าเป็ดฆ่าไก่มาเลี้ยงผี เปิ้นสอนนะ เปิ้นว่ามันบ่ดีอะ แล้วก็มันก็ความเจื้อของใผของมันเนาะ อย่างบ่าเดี่ยวต๋ามบ้านเฮาเนี่ย หันมีเลี้ยงผีเสื้อบ้าน เลี้ยงผีปู่แซะย่าแซะ แล้วก็เป๋นประเพณีนี้มาเยียะ มันก็ขัดกั๋นก่อหา อย่างครูบาศรีวิชัยเปิ้นก็สอนอุ๊ยของผมนะ อุ๊ยผมแล้วก็มาสอนป้อของผม ป้อผมก็มาสอนผมตวยแหมเยียะ แล้วมันบ่เข้าหมู่อะ อย่างผมนี่เนาะ อย่างถ้าว่า มันบ่เข้าจะได้ป้อครู อย่างนั้นบ้านผมเนาะ เปิ้นมีก๋านเลี้ยงผีเสื้อบ้าน อย่างป้อผมก็บ่หื้อเลี้ยง เปิ้นว่าบ่ดี ถ้าเอาสตางค์ไปฮอมเปิ้น ค่าไก่กา ค่างัว ค่าควายนี่ เอาไปตางค์ไปฮอม เฮาก็ยังสมรู้ร่วมคิด เปิ้นว่าบ่ได้ เปิ้นว่าเป๋นบาปเนี่ย เปิ้นว่าเป๋นบาป แล้วก็มันเป๋น จะได้เป๋นประเพณี เป๋นติดต่อกั๋นมา ความเจื้อเนาะ ความเจื้อติดต่อกั๋นมาเลย แล้วเฮาจะเยียะอย่างใด ครูบาศรีวิชัยเปิ้นก็สอน บ่หื้อนับถือผี บ่หื้อบวงสรวงเนี่ย ครับ แล้วก็ผมยังแต่งข่าวอัน เรื่องครูบาศรี ตี้ครูบาเจ้าศรีวิชัยบ่หื้อนับถือผีตี้เปิ้นสอนมานะ เอาต๋ามกำสอนเปิ้นสอน เปิ้นเล่าไปนิทานมานะ ลองมาเปิ้นหื้ออันละอ่อนตี้อันมาใหม่นี่ได้ฟังสักหน่อยดูว่าอันครูบาเปิ้นแต่งข่าวจาใด บ่ใจ้ครูบาแต่งนะ ผมแต่ง แต่ว่าเปิ้นเล่ามาเป๋นเรื่อง อ๋อ ได้ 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 เปิ้นเล่ามา ได้ ลองสักหน่อย สักเปิ้นสักหน่อย ลองผ่อดู อ๋อ เดี๋ยวอัน มันมีในหนังสือ ผมทำเป๋นเล่มแล้วนะครับ อ๋อ เอา เดี๋ยวขออนุญาตหื้อป้อครูประดิษฐ์ไปเอาก็ได้เจ้า ได้ หรือว่าจะได้ ได้ ขออนุญาตแนะนำป้อครูประดิษฐ์ก่อนนะเจ้า พระอาจารย์เจ้า ครับ ป้อครูประดิษฐ์นี่ เดี๋ยว เอาก่อนนะครับ เจ้า เจ้า ป้อครูประดิษฐ์ เพ็งเรือนเนี่ย เป๋นครูจ๊อยของสมาพันธ์กวีนะเจ้า เวลาเฮาจะเฮียนจ๊อยเนี่ย ป้อครูจะเป๋นผู้นำ เป๋นผู้อำนวยการในก๋านสอนจ๊อยเลยอะเจ้า แล้วเปิ้นก็แต่งข่าวแต่งหยังไว้เป๋นร้อยๆ เล่มเลยเจ้า แล้วร้อยๆ เรื่องเลย แล้วก็สอนเปิ้นก็มีหลายทำนองนะเจ้า ก๋านจ๊อยนี่มีหลายทำนองแล้ว แต่ว่าข่าวเรื่องนั้นจะเป๋นเรื่องอะหยัง สมมุติว่าเป๋นเรื่องความฮัก หรือของหนุ่มสาวเนี่ย มันก็จะใจ๊ทำนองวิงวอนเนาะ วิงวอนตี้โหย มีก๋านเอื้อน อะหยังแบบ มีก๋านขึ้นลงนี่เนาะ มีก๋านขึ้นลง ลูกคิ้วไหวอย่างเงี้ยเนาะ เจ้า โอ้ แล้วก็ ยันสุดยอด ถ้าเป๋น สุดยอด จ้ะ ถ้าเป๋นเรื่องอะหยังโดยทั่วไปตี้ใจ๊ความสนุกสนาน เปิ้นก็จะใจ๊ทำนองม้าย่ำไฟ อาจ๋ารย์ อ๋อ ม้าย่ำไฟ เจ้า หมายถึงท่วงทำนองตี้มันไปด้วยความเวยนะพระอาจ๋ารย์เนาะ เจ้า เหมือนม้ามันย่ำไฟแล้วมันฮ้อน มันก็ฟั่งไป แม่น เจ้า แม่น จะเป๋น บางอันก็ทำนอง ก็มีทำนองป๊าวก๋วยใบนะ ป๊าวก๋วยใบ จ๊อยของเปิ้น เจ้า ก็มีทำนองหลายทำนอง อันมะนาวล่องโขงก็เหมือนกับอันนั้นก็ เจ้า เหมือนกับอันเทศน์มหาชาติก็ทำนองนั้นเนาะ เจ้า เดี๋ยวก่อน พระอาจ๋ารย์ของป้อหนานยังหายไปหา ก็ว่าบ่ได้เอาขึ้นหมู่ พระฟังบ่ถูก แต่ว่าเนี่ย อยู่ๆ ก็หลุดไป อ๋อ ตะกี้มีโทรศัพท์อันเดียวของป้อหนานออกใหม่ เดี๋ยว พอดี เดี๋ยวเข้าใหม่ พอดีอันป้อครูประดิษฐ์มาละ เดี๋ยวป้อครูประดิษฐ์จะได้จ๊อยเนาะพระอาจ๋ารย์เนาะ เดี๋ยวแป๋งให้ป้อหนาน ได้ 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 เจ้า เจิญป้ออันประดิษฐ์อันได้อ่านค่าว ค่าวตี้แต่งเกี่ยวกับเรื่องครูบาศรีวิชัยสักหน่อยเน่อบรรดาท่านผู้ฟังท่านผู้ชม จะใดก็กดไลก์กดแชร์เน่อ คอมเมนต์เข้ามา ครับ วันนี้เฮาได้ป้อครูมา เจิญเลยป้อ เจิญเลย ถ้าว่าจ๊อยหมดนี่มันยาวนะครับ มันจะจ๊า แซมเปิล แซมเปิลสักหน่อยก็ได้ เอาจ๊อยหน่อยแล้วนั่นเป๋นอู้ค่าวรอเจียเนาะ ได้ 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 เป๋นอู้ค่าวรอเจีย หรือว่าเอาทำนองตี้มันเวยๆ เนาะ เดี๋ยวก็จะ น่าจะได้อู้เถิงเกี่ยวกับเรื่องอัน ไอ้จ๊อย จ๊อย ก๋านเฮียนจ๊อย คนใหม่ๆ อยากจะฮู้เรื่องจ๊อย จ๊อยมันคืออะไรเนี่ย แล้วจะมีจังหวะ มีทำนองอย่างพ่องป้อจ้วยขยายเปื้อนึ่ง ต๋อนนี้เอาอันนี้ของค่าวของไอ้ตี้เกี่ยวกับครูบาสักแซมเปิลสักหน่อย หื้อเป๋นอันบุญหูบุญต๋าของอันบรรดาเอฟซีตังหลายกำนึ่ง ครับ เอาจ๊อยเรื่อง หลีกเลี่ยงเว้นก๋านบวงสรวง บ่หื้อเลี้ยงผี เปิ้นว่าบ่หื้อฆ่างัวฆ่าควายฆ่าสัตว์อย่างนั้น เลี้ยงผี เปิ้นว่าบ่ดีอะ อันนี้ผมก็แต่งเป๋นค่าวขึ้นมานะครับ เสียงมันใค่เฒ่าไปละ มันบ่ใค่ดีแล้วเน่อ ฟังเนาะ นี่เฒ่า อายุนักแล้ว ประเพณีมีมาแต่เก่า หลายเจ้นคนเฒ่า บ้านเฮาถือผี องค์พระพุทธละลานี บวงสรวงบ่ดี ผีบ่ดีไหว้ ทรงสั่งสอนมนุษย์ลุ่มใต้ โปรดยังเวไนยสัตว์ ปิตามารดา นานาดำรัส ทรงตรัสสอนได้เมินมา พ่อแม่เหมือนพระอรหันตา คุณพ่อแม่นา ปากั๋นไหว้ ตอบแตนพระคุณเพิ่มพูนใจ๋ใจ๋ ปกป้องผ่องภัยเฮานั้น เล่าเรื่องคืนหลังเจิญฟังทุกจั๊น ในก๋านเล่าเจี้ยโบราณ ผลบุญตอบต้าปุคคลาธิษฐาน ผลบุญบันดาลได้หันต่อหน้า มีสามสหาย สามจายเจ้าข้า เข้าในพนาป่าไม้ สามคนสามสหายจะเข้าไปในป่าไม้แล้วนะครับ อันนี้อู้ไปค่าว ตี้เปิ้นฮ้องว่าอู้ค่าว เล่าจ๊อยเนาะ อ๋อ ครับ นอนฮ้างนอนแฮม ก๋างคืนนั้นไซร้ ทุกคนกราบไหว้ปู๋จา จายถ้วนนึ่งนั้น ไหว้คุณปิตาและคุณมารดา ฮักษาผ่อเฝ้า จายถ้วนสองนา นับถือพระเจ้า ยึดเอายังคุณพุทธะ สวดมนต์ภาวนาใจ๋นั้นเปล่งว่า คุณพระปกป้องผ่องภัย จายถ้วนสามนั้นมันบ่สนใจ๋ ป้อแม่ยะใดมันยะอย่างอั้น ป้อแม่ถือผี ใบ้ผีอยู่หั้น ป้อแม่สอนมันอย่างนั้น มันก็ไหว้สาหาผีทุกจั๊น ผีในป่าหั้นในดอย ผีเย็นผียักษ์ตังผีก๋องก๋อย ในป่าจุ่งคอยคุ้มครองตั๋วข้า พ อค่อนคืนมา มากั๋นทั่วหน้า โจ้ของเฮานาวันนี้ ผีมันมาแล้วนะครับ อู้เถิงผีนี่ละอ่อนมาแล้ว อย่าขนคิง ครับ สแตนด์อัพ หมู่ผีตังหลาย หมู่ผีตังหลายมากมายพ่องจี้ คนนอนอยู่นี่นั้นนา ตึงสามคนนั้น มันโจกนักหนา อาหารโอชา มาจุเถิงบ้าน หัวหน้าผีนา อู้จ๋าเก่าต้าน อย่าแตะต้องนาปี้น้อง สองคนนั้นนา ข้าว่าขอร้อง แตะต้องบ่ได้แต๊นา คนถ้วนนึ่งนั้น ป้อแม่ฮักษา ฮ้อนเหมือนไฟนา เข้าหาบ่ได้ คนถ้วนสองนา ใผอย่าไปใก้ จักเกิดเป๋นไฟ เอาฮ้อน ลูกศิษย์พุทธา ตถายอดม้อน ไฟฮ้อนจักไหม้ก๋ายา บ่เจื้อปี้น้อง ลองกอยเต๊อะนา ผีตั๋วใดนา เข้าหาบ่ได้ พอยื่นมือไป เป๋นไฟฮ้อนไหม้ มันเป๋นจาใดแบบนี้ คนถ้วนสามนา ขอจ๋าบอกจี้ คนนี้กิ๋นได้เต๊อะนา มันมาขอร้อง หื้อข้าฮักษา ไอ้ตั๋วนี้นา มันคนของข้า มากิ๋นตวยกั๋น บ่ลาบบ่ซ่า กิ๋นกั๋นเต๊อะนาปี้น้อง กระหังกระสือยื่นมือมาซ้อง ตึงฮ้องบ่ได้สักกำ กระหังกระสือด้วย พุทธะบอกไว้ เป๋นเวรเป๋นกรรม ใผนำผีมาไหว้สาเน่อเจ้า มันจะละลานลูกหลานตานเต้า ถ้าเฮาบ่เอาเมื่อนั้น ถ้าบ่เลี้ยงมัน เน่อนายน้องจั๊น มันจักเยียะหื้อตั๋วเฮา บอกลูกหลานไว้ ไปเล่นใก้เขา เยียะหื้อลูกเฮา เป๋นเมื่อยเป๋นไข้ แอบกิ๋นแฝงกิ๋น เฮาไปใจ้ๆ เป๋นพิษเป๋นภัยเหลือล้น วันนี้เอาตำรามาเลยครับวันนี้นี่ เอาปากกระตือนมานี่เนาะ ถ้าหากว่าใผใค่หื้อเขาป๊น เวรกรรมเขาได้ทำมา ทำบุญอุทิศกุศลไปหา แผ่เมตตานา นั้นปอจ้วยได้ ปี้น้องตังหลาย ตกเหนือออกใต้ ขอได้อภัยข้าน้อย กำอู้กำจ๋าถ้าบ่เรียบร้อย ในสารข้าวซอยถอซอใหญ่ หลอนบ่แม่นตัดปัดเข้าหูใผ ขอได้อภัยในตั๋วม่อนข้า ขอได้อภัยในตั๋วม่อนข้า อันนี้มันเป๋นความเจื้อเนาะ ความเจื้อของคนเฮา บางคนเปิ้นเจื้อ ตะกี้นี้ตี้ป้อประดิษฐ์ได้ใส่จังหวะ หรือว่าใส่ หมายความว่าใส่ ทำนอง ลูกคอไปตวย ทำนอง เปิ้นฮ้องอย่างทำนอง จังหวะทำนอง ตี้เปิ้นฮ้องว่าทำนองวิงวอนครับ ทำนอง ทำนองวิงวอน อ๋อ ครับ ทำนองวิงวอนนี่ใจ๊ ตะกี้นี้ป้ออ่านค่าวเนาะ เป๋นค่าวเนาะ ครับ อ่านมานี่เป๋น ตี้อ่านบ่ได้นี่เปิ้นฮ้องว่าอู้ไปค่าวไปเครือ ฮ้องอู้ค่าว อู้เป๋นค่าวเป๋นเครือ อู้ค่าวเล่าเจื้อ ค่าวเป๋นเครือ ครับ แล้วก็ตะกี้อันได้ยินแม่ครู แม่ครูอันจารุวรรณเปิ้นบอกว่าอันป้อเนี่ยอันมีความชำนาญ เป๋นอาจ๋ารย์ใหญ่เกี่ยวกับจ๊อย ฉะนั้นอยากจะหื้อป้อได้อู้เรื่องจ๊อยน่ะ จ๊อยมันคืออะหยัง จ๊อย แล้วจะใจ๊ จ๊อยก็คือ มันเป๋นอะหยัง แล้วก็จะใจ๊จาใด จ๊อยมันมีหลายทำนองครับ จ๊อย คำว่าจ๊อยนี่ คนแต่ก่อนนี่มันเปิ้นจ๊อย คนเฒ่าคนแก่เปิ้นเอี่ยวสาวเนาะ เปิ้นจะจ๊อย จ๊อยหาเอี่ยวสาวอะ แล้วก็นักร้องก็ ป้อ จ๊อยเอี่ยวสาว คนแต่ก่อนเปิ้นจ๊อย อันอย่างงานศพนี่ งานศพนี่ ป้อ เปิ้นจะเอาค่าวมาอ่าน สมมุติว่าเฮา มาเล่าค่าว เฮามีสาวน้อยมาเนี่ย ป้อลองจะจ๊อยจีบสาวน้อยสักหน่อยดู จะได้ สาวเหลือน้อย สาวเหลือน้อย ต้องขออนุญาต สาว เอี่ยวสาว เปิ้นว่านี่เนาะ สาวละเจ้า เปิ้นถ้าจะมีเจ้าของ บ่าวเคิ้นเตียวกอง ใผบ่ใค่อู้ อย่างเนี้ย เปิ้นนั้น บ่าวเปิ้นจะเอิ้นจ๊อยไปแบบจ๊อยแบบตั๊กเนาะ สาวก็อันเอิ้นมาละ สาวก็เอิ้นมาแล้วอะ สาว ใจ้ว่าสาวละเจ้า อย่างก็เด้อ ยังบ่ใค่ลื่นกั๋นเลย ลืมใส่น้ำมันเกียร์มาก่ะ สาวฮับเจ้า อีกหน่อยว่า สาวฮับเจ้า บ่มีเจ้าของ ต๋ามก้มมองมอง ใผตึงบ่มายื้อ อีหลอ มันต่อกั๋นนะครับ อย่างป้อจายบอกว่า ใผอยากมีเจ้าของเนี่ย สาวบ่าวขึ้นเดือกองไผ่ ไปดูแล้วก็สาว เพราะว่า สาวก็เอิ้นมาหา ป้อครู อันบางเตื้อ ครับ กำบ่าเก่า เออ กำบ่าเก่านี่ถ้าเฮาจะบางครั้ง พระอาจ๋ารย์ก็จะอันเบรกเป๋นระยะเนาะ หื้อแป๋สักหน่อย เดี๋ยวกี้ได้ยินกำว่ากม เออ ป้อครูมานพ กมคืออะไร กมเนี่ย จ้วย ต๋ามกมมอง กมก็คือผังมัน ตะเกียง ผังมัน เปิ้นเอา เปิ้นฮ้องผังมันเนาะ เปิ้นฮู้จักมันหมด อันหมดเนาะ ผังมันเปิ้นฮ้องกม บางบ้านผมเปิ้นฮ้องว่ากมเนี่ย ผัง กำไทยว่าตะเกียง บางบ้านก็ฮ้องผังมัน ใส่น้ำมันก๊าซเนี่ย มีไส้อะ มีสายไส้ ใส่น้ำมันก๊าซเนี่ย แม่ครูจารุวรรณนู้ อันฮู้จักว่ากมก่อ เจ้า แต่ก่อนต๋อนน้อยๆ นี่ป้อแม่ก็ยังใจ๊อยู่นะเจ้าพระอาจ๋ารย์ มันจะเป๋นเหมือนพลาสติกตี้เปิ้น บ่ใจ้พลาสติก เป๋นถังเนาะ เป๋นถังแล้วมีไส้ขึ้นมานะเจ้า ไส้ขึ้นมาแล้วก็จุดไฟเนาะ ป้อครูประดิษฐ์แม่นก่อ ป้อหนานสิงขรแม่นก่อ โอ้ เดี๋ยวจะเอาตั๋วอย่างมาเปียะหื้อได้ก่อ ได้เลย ได้เลย เอามา เอามาโชว์ก่อ ท่านพระครู ท่านพระครูครับ ท่านพระครูครับ ผมขอขยายกำว่าส้าวกับจ๊วยหน่อยได้ก่อ ได้ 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 คืออี้นะครับ แบบสรุปว่าค่าวเท่ากับเนื้อหา จ๊อยเท่ากับทำนอง แต่ว่าถ้าค่าวไม่ใส่ทำนองนี่เท่ากับเป๋นเนื้อหา เป๋นก๋านเขียนเนื้อหา แต่ว่าจ๊อยคือทำนองฮะ ทำนองเอามาใส่ในค่าวนั้น จึงจะเกิดเป๋นกำว่าจ๊อยค่าว แล้วจ๊อยค่าวด้วย มีอ่านด้วยนะ อ่านตวยนะ อ่านค่าวตวย แล้วก็นี่จ๊อยค่าว ถ้าจ๊อยค่าวมันจะเป๋นแบบ เอา มีเนื้อค่าว อย่างเช่นผมยกตั๋วอย่างเนาะ ผมยกตั๋วอย่างนะครับ จับใจ๋แฮง บ่เน้นใจ๋กา จับใจ๋ครูบา บ่จับใจ๋พระน้อย จับใจ๋แฮง บ่เน้นใจ๋กา จับใจ๋ครูบา บ่จับใจ๋พระน้อย นี่คือเนื้อหา แต่ส่วนตี้ผมเอื้อนไปเอื้อนมานั่นคือทำนอง ครับ อันนี้ก็คือเพื่อหื้อลูกอ่อนเปิ้นฟังแล้วว่าเปิ้นอ่าน อ๋อ ครับผม ขอบคุณครับ ใส่ทำนอง ครับ จ๊อยคือทำนอง ทำนองนี่มันมีหลายอย่างครับ เออ เออ มีหยังพ่องป้อทำนอง เออ ทำนองมีหยังพ่องป้อ จะอู้ขยายหื้อละเด็กละอ่อน ตี้ผมได้นี่ ตี้ผมได้จากตี้ได้ฝึกมานี่มีทำนองวิงวอน แล้วก็ทำนองกงเหียวบง เนี่ย แล้วก็ทำนองไม้ย่ามไฟ แล้วก็นกเขาเหินตี้ผมตั้งเล่านี่นะ นกเขาเหิน บางคนเปิ้นก็ว่าอัน ว้าว ไขว่ใบกับนกเขาเหินนี่มันจะอันเดียวกั๋นก่อ นี่แหละผมก็ยังสงสัยอยู่นะครับ แต่ผมได้ศึกษามานี่ ตี้ผมได้นี่มันสี่ทำนอง แล้วก็มี ถ้าว่าบ่ได้นี่เปิ้นฮ้องว่า ถ้าว่าอ่านไปธรรมดานี่เปิ้นฮ้องว่าอู้ค่าว อู้เป๋นค่าวเป๋นเครือ ครับ อู้เป๋นค่าวเป๋นเครือ ครับ อู้ค่าวเล่าจ๊อย อ่ะ อู้เป๋นค่าวเป๋นเครือนี่เนาะ ถ้าว่าเป๋นกำเป๋นกำนี่นะ แล้วระหว่างนี่ ไอ้ค่าวกับจ๊อยนี่เป๋นตั๋วเดียวกั๋นก่อ อันป้อครูประดิษฐ์ ครับ อันเดียว ค่าวกับจ๊อย ครับ ค่าว จ๊อยก็คือเอาค่าวเนี่ยมาจ๊อย เนี่ย จ๊อย ค่าวนี่มันต้องถือว่า เอาค่าวมาใส่ทำนอง แม่นก่อป้อ เอาค่าวมาใส่ทำนองแล้วก็เป๋นจ๊อย ครับ ค่าวมาใส่ทำนองเปิ้นฮ้องว่าจ๊อยอ่ะ อ๋อ ถ้าเล่าค่าว เล่าค่าวก็ใส่ทำนองกั๋นนะ เล่าค่าวก็ใส่ทำนองกั๋น ถ้าว่าเล่าค่าวอีกก็ใส่ อย่างเล่าค่าวนี่เนาะ อย่างนั้น สมมุติว่าเล่าค่าวนี่เนาะ อย่างเดี๋ยวนี้ผมยาว กอไก่ ขอไข่ อันนี้ผมแต่งเป๋นบทอาขยาน ท่องอาขยานค่าวฮ่ำกำเมืองเนี่ย อันนี้ผมจะเอาเป๋นเล่าค่าวเนาะ เออ ลองอาขยานผ่อ ถ้าว่าเล่าค่าว บุญกุศลฮ้องคนลุกเจ้า ฮ้องลุกนึ่งข้าวหุงหาอาหาร กอไก่ลุกเจ้ากงคอขับขาน ฮ้องคนหื้อตานตักบาตรตุ๊เจ้า ปอใค่ใส่จานอาหารกับข้าว กิ๋นเลี้ยงตั๋วเฮาอิ่มต๊อง ขออวดมากมายละมีมาทั่วท้อง เนี่ยคือถูกต้องเป๋นเงิน คอควายนั่นแหละ แข็งแรงเหลือเกิน จ้วยคนมาเมินไถนาหว่านกล้า นี่เปิ้นฮ้องว่าเล่าค่าวครับ ค่าว ทำนองนี้เล่าค่าว ก็คือทำนองเปิ้นว่านกเขาเหิน หรือว่าอันจะฮ้องก็ว่าบ่าเนาล้ำของ แล้วฮ้องว่านกเขาเหิน บ่าเนาล้ำของ เนี่ย ป้อหนานปั๋นว่าบ่าเนาล้ำของ เนี่ย แล้วก็อันตุ๊ลุงปั๋นเปิ้นก็ว่าอันนกเขาเหิน เนี่ย อันนั้นก็แน่ เดี๋ยว จะว่าได้หลายอย่างครับ เดี๋ยวสักวันก่อน เดี๋ยวเฮาจะเอานักเตศน์มหาชาติเข้ามา เพราะว่าฮู้สึกว่ามันจะมีจังหวะคล้ายๆ กั๋น มีตึงวิงวอน นกเขาเหิน ป๊าวไกว่ใบ มะนาวล้ำของเนี่ย ครับ ฮู้สึกว่ามันไปตรง ใส่ทำนองมันตรงกับเตศน์มหาชาติ ป้อประดิษฐ์ มันป้อครู แม่ครู เจ้า เดี๋ยวเอาอันนักจ๊อยกับนักเทศน์มาปะกั๋นสักวันเด้อ พระอาจารย์ เทียบ แม่นๆ เคียงกั๋น หรือว่า ครับ เสวนากั๋น อันป้อมนพมีหยังเสริมหน้อย เปิดไมค์หน้อย ป้อเปิดไมค์หน้อยนึ่ง เสริมในเรื่องใดดีฮะ แต่ผมก่ำลังอยากจะหื้อต้านพระครูได้อู้เถิงว่าถัดจากตี้ประเพณีของวัดพระสิงห์แล้วเนี่ย เฮาจะมีประเพณีอย่างด่วน นั่นก็คือประเพณีก๋านเตียวขึ้นดอยอะครับ ตี้ต้านพระครูได้อู้ อ๋อ แม่น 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 มันจะส่งผล เพราะว่าประเพณีเตียวขึ้นดอยนี่มันจะตรงกับวันตี้ 30 เนาะ ตางพระพุทธศาสนาป้อ วิสาขบูชา วันตี้ 31 นี่วิสาขบูชา แต่เปิ้นเตียววันตี้ 3 คืนวันตี้ 30 แม่น แม่น ผมอยากหื้อต้านพระครูได้อู้ว่า ก๋านเตียวขึ้นอันสมัยก่อนนั้นเป๋นอย่างใด สมัยใหม่เป๋นอย่างใด เพราะว่ามันเป๋นละอ่อนล้วนๆ น่ะ เตียว คนเฒ่าอย่างนี้อย่างนี้ เพราะว่าปี๋นี้นั้น ฮู้สึกว่าจะมีตึง มหาวิทยาลัย วันนั้นอาจ๋ารย์ได้ยิน ตังมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยเขตเจียงใหม่นี่นะ เปิ้นก็จะ ได้ไปฮ่วมกิจกรรม แล้วก็จะมีตังคณะสงฆ์จังหวัดเจียงใหม่ เปิ้นไปตั้งเต็นท์เนาะ ตี้จะอำนวยความสะดวกหื้อกับ ป้อแม่ปี้น้องศรัทธาญาติโยมตลอดเส้นตางอีกตั้ง10 กว่ากิโลนั้นนะ อัน แม่ครูเกยเตียวขึ้นดอย ผมก็ลองอู้สมัยแม่ครูฟัง เปิ้นบอกว่าเตียวขึ้นดอย ปากั๋นบ่าวสาวเปิ้นเตียวกั๋นจะใด เพราะว่าพระครูโสภณบ่เกยเตียวคนเดียว แต่แม่ครูจะเล่าหื้อฟังว่า เมื่อน่าจะเป๋น20 ปี๋ตี้แล้วแล้วเจ้าพระอาจ๋ารย์ มันจะได้ 20 ปี๋ตี้แล้ว 20 ปี๋ตี้แล้ว หลังจากนั้นก็บ่เกยไปแหมเลย เพราะว่ามันปวดแข้งปวดขา ระยะทางตี้ขึ้นไปนี่นะเจ้า สำหรับคนตี้บ่ค่อยได้ออกก๋ำลังเนาะ เพราะมัน ประมาณ มันเป๋นก๋านเตียวขึ้นดอย มันบ่ใจ้ทางเรียบเนาะพระอาจ๋ารย์เนาะ กว่าจะขึ้นเถิงเนี่ย โอ้ แข้งขานี่อ่อนหมดเจ้า แต่มันม่วนอยู่อย่างก็คือว่ามันมีหมู่นักพระอาจ๋ารย์ ปากั๋นเดินไปเป๋นหมู่ ยิ่งใผตี้เป๋นหนุ่มเป๋นสาว เจ้า ใผเป๋นหนุ่มเป๋นสาวซ้ำม่วนเจ้า มันอู้กั๋น ยุ้งลิ้งยุ้งลิ้ง กว่าจะขึ้นไปเถิงนั่นตั๋วเนาะ มันม่วน ต๋อน ถ้าเปิ้นเป๋นบ่าวเป๋นสาวนี่นะ แต่เฮาอะคนเฒ่าละ ไปตวยหมู่เปื้อนหมู่ฝูงก็ดึงกั๋นไป จ้วยเดินกั๋นไป แต่ว่าในระหว่างทางนั้นนะเจ้า ก็เปิ้นฮ้องว่ามีศรัทธาเนาะพระอาจ๋ารย์ ของข้าวของกิ๋น น้ำ สุดหนตาง ถนนหนตางเจ้า ก็เป๋นอันม่วนอันงันกั๋น แล้วก็สิ่งตี้หันขึ้นดอยมาเดี่ยวนี้ตี้เป๋นไฮไลท์ของก๋านขึ้นดอยนะ ก็คือก๋านฮับน้องขึ้นดอยของมหาวิทยาลัยเจียงใหม่ เจียงใหม่นะเจ้า อ๋อ ลูกจ๊างเนาะ เจ้า ตี้เปิ้นเวลาขึ้นโกงขุนกัณฑ์น่ะเจ้า พระอาจ๋ารย์ ก็จะมีคณะนั้นคณะนี้ตี้เปิ้นวิ่งกั๋นขึ้นไปหั้นนะ เจ้า คณะวิศวะ คณะแพทย์ คณะอะหยังตี้เปิ้นจะปากั๋นวิ่งขึ้นไป แล้วก็ในโกงขุนกัณฑ์ โกงตี้จะขึ้นดอยนั่นน่ะเจ้า ก็จะมีคนถ่ายรูปมาหื้อผ่อ อันนั้นน่ะเจ้า เป๋นไฮไลท์ของงานตี้หันตี้ผ่านมาทุกปี๋ทุกปี๋นะเจ้า อันนี้ คนเฒ่าจะ 60 นี่ไปเมื่อ20 ปี๋ตี้แล้ว แล้วก็บ่ได้ไปแหมเลยเจ้าพระอาจ๋ารย์ อ๋อ บ่าวน้อยดู ป้อบ่าวน้อยมานพดู อู้ฟังหน่อยว่า สมัยยุคนั้นเตียวดอยก่อนจะได้ ก่อนตี้จะได้อู้เถิงป้อประดิษฐ์เนาะ ขอเสริมแหมหน้อยนะครับ คือว่าก๋านเตียวขึ้นดอยของมหาวิทยาลัยเจียงใหม่นี่เป๋นก๋านเตียวขึ้นดอยประเพณีองค์กร ซึ่งมันบ่เกี่ยวกับหมู่ประเพณีโดยทั่วๆ ไปตี้อย่างวันตี้ 30 นี่บ่เกี่ยว วันตี้ 30 เนี่ยเป๋นประเพณีตี้มีเก่าแก่ สมัยครูบาเจ้าศรีวิชัยนะ เปิ้นจะเตียวขึ้นตางกาแลเนี่ยฮะ ตางกาแล ตางกาแล ตางผ่าน เตียวขึ้นไปแล้วไปผาลาด เตียวขึ้นป่าขึ้นโข เปิ้นบ่เตียวถนน แต่ก่อนถนนมันยังบ่ค่อยดีเตื้อ เปิ้นจะเตียวลัดไปตางนี้ เตียวขึ้นไปเปื้อมีจุดประสงค์ในก๋านไปทำบุญครับ หาบครัวหาบของกั๋น เตียวพระเณรเตียนน้อย เตียวขึ้นไปเปื้อตี้จะไปทำบุญ แต่ต่อมาได้ก๋ายเป๋นประยุกต์ไปเตียวเอาม่วน เตียวไปอู้สาว เป๋นบ่าวสาว เป๋นอี้ไปเหียต๋อนหลังนะ แล้วต่อมานี่บ่กี่ปี๋นี่บ่ได้ครับ ตี้ว่ามีแต่ละจุด ละจุด ละจุด ตี้ว่าอันต้อนฮับแจกน้ำ ส่วนมากแล้วจะมาเตียวตางถนนไปเหีย เตียวตางเก่า ทิศตางเก่าตี้ตางกาแลนี่ก็หายไปอะครับ หายไป หายไปเลยฮะ หายไป ตางเส้นนั้นหายไปนะ แต่ก็ยังมีคนเก่าๆ ตี้นี่ยังเตียวอยู่ เตียวอยู่พ่องนี่เลย ตางนี้นะครับ แล้วก็ส่วนมหาวิทยาลัยตี้อยู่ตี้นั่นคือประเพณีขององค์กรอันนั้นแล้วแต่เปิ้นจะกำหนดเนาะ แต่ส่วนว่าวันพวกวิสาขะ วันนี้เตียว อันนี้นี่เป๋นมาตรฐานมาตั้งแต่สมัยผมเป๋นบ่เกิดแล้วก็เหมือนแล้วนะครับ ผมก็ได้ 70 อันนี้ก็อู้คือว่าจุดประสงค์ของก๋านเตียวขึ้นดอยแต๊ๆ นั้นเพื่อตี้จะขึ้นไปทำบุญนะครับ ไปทำบุญ ตักบาตรใส่บาตรเวียนเทียน ซึ่งตั๋วเองก็เกยทำมาในสมัยนั้นนะครับ เป๋นก๋านส่งเสริมพระพุทธศาสนาเนาะ อายุพระพุทธศาสนา ใช่ ใช่ ใช่ครับ ใช่ครับ เพราะมันเป๋นวันยิ่งใหญ่เนาะ เพราะว่าสมัยก่อนก็เช่นเดียวกั๋น ข้าเจ้าก็ได้จ๋ำสับสนกั๋นนะ ความจ๋ำเริ่มบ่ดี แต่ฮู้ว่าเตียวขึ้นไปเถิงขึ้นดอยแล้วมาเจ๊ามาเปิ้นจะมีใส่บาตรกั๋นนะเจ้า แม่น เปิ้นใส่บาตร ใส่บาตร เจ้า แม่น อันนี้คือเป๋นจุดประสงค์เก่าเดิม แต่ว่าต่อมาได้เปลี่ยนแปลง เป๋นขึ้นไปแอ่วบ่ได้ บ่ได้ใส่บาตรใส่หยังนะครับ มันก็จึง ไอ้ก๋านทำบุญตักบาตรเนี่ยก็จะหายไป แต่ก็ยังบ่ได้ทิ้งว่าบางคนก็ยังทำบุญเกี่ยวกับเงินทองอยู่นะครับ เอาตางไปใส่หีบใส่อย่างนี้ บำรุงไฟ อันนี้ยังมีอยู่ แต่ว่าก๋านตักบาตรนะ บ่ค่อยมีละ ตักบาตร แล้วก็มาค่ำมานี่ ก็จะลุกจากในเมืองไปเลยนะครับ แล้วก็ไปเวียนเทียนบนปู๊นเนี่ย ก็มีนอนค้างคืนอย่างนี้ครับ แต่ก่อน เพราะว่าบ้านเมืองมันสมัยใหม่เนาะ ครับ บ้านเมืองมันสมัยใหม่ อันนี้ก็คือเปิ้นฮ้องว่าเปลี่ยนแปลงไปต๋ามกาลเนาะครับเนาะ ฉะนั้นก็อันเจิญจวนเนาะ เจิญจวนนั้นป้อแม่ปี้น้องพุทธศาสนิกชน ตึงคนบ่าเก่า ตึงคนบ่าใหม่เนาะ จะไปลืมเนาะ อันคืนวันตี้ 30 ประเพณีเตียวขึ้นดอย ตี้พระธาตุดอยสุเทพนะ ซึ่งเป๋นเอกลักษณ์ของเมืองเจียงใหม่ของเฮานะ โดยเฉพาะก็แม่เจ๊า แม่เจ๊าก็จะเป๋นวันวิสาขบูชานะ ก็เตรียมกับข้าวกับป๋าไปใส่บาตรทำบุญ พระเณรเถรน้อยตี้จะฮับบาตร ฮับบ่วงฮับบาตรตี้ตี๋นขั้นไดพระธาตุดอยสุเทพเนาะ ฉะนั้นก็เหลือเวลาหมดสัก 8-9 นาทีเนี่ย ฉะนั้นเฮาก็จะไปหาตางป้อประดิษฐ์เนาะ ป้อประดิษฐ์ ตะกี้เฮาได้อู้เถิงเรื่องอันจ๊อย ตะกี้ป้อได้อู้เถิงเรื่องอันทำนอง ใส่ทำนองอันตึงวิงวอนพ่อง นกเขาเหินพ่อง ก้าวป๊าวไกว่ใบพ่อง มะนาวล่องของพ่องนะ ซึ่งอันวันนี้ป้อได้เตรียมอะหยังมาพ่องวันนี้ อันตี้ว่าปั๊กก่อนตื่นนั่นน่ะ มีหยังพ่องตี้ป้ออยากจะอันสื่อ เตรียมนกกระ เล่าสู่ลูกหลานฟัง เจิญป้อได้เลย บ่ได้เตรียมนะครับ ได้อันอู้กั๋นตะกี้ตึงอันแม่ปูนพัชรีกี้เนาะ เปิ้นก็บอกก่ำลังอู้ตะกี้นะ บ่ได้เตรียมหยัง แต่ว่าจะสาธิตน้อยๆ นี่ก็ได้ครับ ได้สาธิตสักหน้อยนึ่ง สาธิตเต้าตี้ป้อจะถ่ายทอดหื้อลูกหลานฟัง เพราะว่าวันนี้ตั้ง FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุโดยตึงแปดจังหวัดภาคเหนือของเฮาเนี่ย วิทยุชุมชนต่างๆ ปู๊นเนาะ เกือบ 30 กว่าสถานีเนาะ ตี้เปิ้นฟังอยู่นี่นะ แล้วก็ต้องเป๋นทั้งยูทูบ ทั้งเฟซบุ๊ก อย่างต่างๆ ตี้เฮาก็จะเป๋นก๋านสื่อสารตี้จะสืบสานจาฮีตประเพณีปื๊นบ้านล้านนา เล่าสู่หลานฟัง เพราะว่ากู้วันนี้คนเมืองก็บ่ใค่อู้กับเมืองละนะ ฉะนั้นก็อันตั้งช่องธรรมะเป๋นทีมทีวีออนไลน์ เฮาก็พยายามตี้จะสร้างสรรค์ กิจกรรมต่างๆ หื้อปี้น้องคนเมืองของเฮาได้รำลึกนึกเถิงบรรพบุรุษบรรพชนของเฮาตี้ได้ก่อสร้างฮ้างเมือง เพราะว่าเฮามีตึงจาฮีตประเพณี ตึงมีภาษาอู้ ภาษา อาหารก๋านกิ๋น มีทุกสิ่งทุกอย่าง ถือว่าผ่านจุดเจริญนั้นมา ฉะนั้นเจิญป้ออย่างตี้จะถ่ายทอดในค่ำคืนนี้เป๋นวิทยาทาน ขอเจิญป้อประดิษฐ์ได้เลย เอาตี้จ๋ำได้เนาะ เอาตี้มันง่ายๆ แบบคติคำสอนเนาะ ได้ อย่างนั้น ป้อเปิ้นสอนเนาะ เปิ้นสอนอันเนี่ย เปิ้นคำสอนของป้อ อีเต๊อะ นี่แล้วก็จ๋ำมา ว่า เดี๋ยวอันจ้วยของป้อ จ้วยเอ่ยจื้อเปิ้นหน้อย เพื่ออันจะเป๋นอันอานิสงส์หื้อเปิ้นพ่อง เออ ป้อหยังก่อ ครับ คุณป้อหยังก่อ ป้อบุญตันครับ ป้อตัน ป้อบุญตัน เพ็งเรือน ป้อของผมนี่ อ๋อ แต่เปิ้นต๋าบอดนะครับ ป้อบุญตัน เพ็งเรือน ป้อของต๋าเป๋นคนต๋าบอดครับ อ๋อ ต๋าบอด เปิ้นได้สั่งไว้ว่าจาใด เออ เปิ้นได้สอนหรือว่าจาใดพ่อง เปิ้นว่า บ่ดีเปิดเนื้อ เปิดเสื้อหันหน้าหลัง หื้อเปื้อนบ้านจัง ฮู้หันทงเป๋ง ดังจ๊างปูแขวน หอกเหล็กเต็งเต็ง มีแต่คนเล็งผ่อส่อง บ่ดีผิดกั๋นกับปี้กับน้อง คนฮักร่วมห้องเมียแป๋ง เปื้อนบ้านใก้ชิด คันแตกละแหง คลื่นน่าจะหายไปหน้อยนึ่ง เออ มาละ จาวบ้านจาวจอง เปิ้นจะจังขี้หน้า ว่าเฮาปาลาต่ำจ๊า แล้วก็ ผิดกั๋นเปียงหือ อย่าถือมีดพร้า บุกตี๋ไล่ฆ่าบ่ดี ติดคอกติดคุก ตกอเวจี กึ๊ดทำหื้อดีก่อนทำเน่อเจ้า กึ๊ดหื้อดีๆ ก่อนทำเน่อเจ้า กำปันนี้เป๋นกำสอนของป้อ เปิ้นสอน เปิ้นว่าเป๋นค่าวออกมาเนาะ บ่ดีเปิดเนื้อเปิดเสื้อหันหลัง หื้อเปื้อนบ้านจัง ฮู้หันทงเป๋ง เปิ้นบ่หื้อเฮาเนี่ยอวด ว่ากูนี่ร่ำ กูนี่รวย อย่างนั้นอย่างนี้อี้เนาะ บ่ดีหื้อเปิดเสื้อหื้อเปิ้นหันหลัง ว่ากูนี่ฮู้อย่างนั้นอย่างนี้อะ บ่ดี เปื้อนบ้านจัง เป๋นกำสอนตี้แฝงด้วยคติธรรมอี้เนาะ อันสอนคน ครับ บ่าเก่าเปิ้นจะเป๋นจานั้นนะ คนตังล้าน ปื๊นบ้านล้านนาของเฮา จานั้นก็ส่วนมากก็จะเป๋นป้อน้อย ป้อหนาน จานั้นอันไปเถิงป้อ อันป้อหนานสิงห์ขอนสักหน้อยนึ่ง เฮาเหลือเวลาประมาณสัก 3-4 นาที คนละหน้อยละหน้อย อัน ไอ้ เป๋นอะหยัง อันแต่ก่อนนี้อันเปิ้นเถิงมีความเจื้อว่า อันเวลาใผได้ ใผหื้อมีลูกหลานมีครอบมีครัวเนี่ย จะต้องได้บวชได้สงฆ์นะ แม้กระทั่งอันเวลาอันป้อสาวแม่สาวเหมือนกั๋น ถ้าบ่ได้น้อยก็ขอ บ่ได้หนานก็ขอหื้อได้น้อย เออ เปิ้นมีความเจื้ออะหยังก็จะได้ป้อ อันได้จ้วยขยายกั๋นสักหน้อยนึ่งเนาะ ครับ ขอบคุณครับ เฮาจะได้ยินกำว่าหนานเนาะ หนานนี่ก็คือทิด ทิดก็คือแปลว่าผู้มีความรู้ เพราะฉะนั้นหนานเนี่ยจึงแปลว่าผู้มีความรู้ อันนี้ในสมัยเก่านะ สาวหรือว่าป้อแม่ของสาวเนี่ย เปิ้นก็จะชอบคนตี้มีความฮู้ โดยเฉพาะคนตี้อ่านออกเขียนได้ บรรยายได้อย่างหนานเนี่ยนะครับ ก็หนานก็มาจากตุ๊เจ้าเนาะ ตี้เป๋นตุ๊เจ้า เป๋นตุ๊เจ้าตี้เป๋นตุ๊หลวงเจ้าวัด เป๋นตุ๊เจ้าธรรมดา แต่ก็เฮียนหนังสือนักธรรมตรีโทเอกนะ สมัยก่อนนี่หมวกนักธรรมตรีเนี่ยไปสอบยังเป๋นอันไปรษณีย์ได้อะ เป๋นตำรวจได้นะครับ เพราะฉะนั้นเนี่ยเปิ้นก็เลยไว้วางใจ๋หื้อลูกสาวเปิ้นเนี่ย ก็ไว้วางใจ๋หื้อลูกสาวเปิ้นเนี่ยสามารถตี้จะคบกับหนานได้ เพราะว่าเกยบวชเฮียนมา คนแต่ก่อนนี่จะมีจริยธรรมคุณธรรมค่อนข้างสูงครับ มีความละอาย มีหิริโอตตัปปะเนี่ย คือมีความละอายเนี่ยสูง คนรุ่นเก่านะครับ เพราะฉะนั้นเนี่ย ป้อออกแม่ออก หรือว่าคนตี้อุปัฏฐากอุปถัมภ์วัดน่ะ จึงไว้วางใจ๋หื้อลูกสาวว่าคบกับหนานได้ เป๋นประมาณนี้ ถ้าคบกับหนานบ่ได้ก็มาคบกับน้อย น้อยก็แปลว่ามันตุ๊ดจากสามเณรเนี่ย อ๋อ เนาะ อันนี้ อ๋อ สามเณรนี่อย่างน้อย ถ้าบวชสัก 5 ปี๋ 10 ปี๋นี่คันดีนี่ ครับ เพราะว่าสามเณรหรือว่าน้อยเนี่ยอาจจะบ่ฮู้ปอกับหนาน เพราะว่าอย่างเถิงบ่ฮู้ สามเณรน้อยเถิงบ่ฮู้เต้ากับหนาน เพราะว่าน้อยเนี่ยเปิ้นบ่เกยเข้าโบสถ์ น้อยเปิ้นบ่เกยเข้าโบสถ์ เปิ้นจะว่ากำอย่างตี้ว่าพระอู้กั๋นในโบสถ์เนี่ยบ่ได้นะครับ เช่น อะหัง ภันเต สัพพะหูรา นานาวัตถุกโย ปฏิโยตา ปฏิเทโส เนี่ย ไม่ว่าบ่ได้ ก๋านลงอุโบสถอย่างต่างๆ นี่เนาะ ครับ มันน้อยบ่หัน เพราะน้อยบ่ได้ผ่านพิธีก๋านนั้น ทักทายคู่สวดหรอก นาชิราชาปโต เป๋นข้าราชการก่ออะ น้อยบ่เกยถูกถาม เพราะฉะนั้นน้อยเนี่ย จึงเป๋นรองหนาน อ๋อ ครับ ฉะนั้นแล้ว เหลือเวลาแหมน้อยนึ่ง หื้อแม่ครู ครับ หื้อแม่ครู ช่วยศาสตราจารย์ ดร. จรุวรรณ เหมืองจาน สักนาทีนึ่ง เหลือเวลาน้อยนึ่ง แบ่งกั๋นเนาะ เจ้า อู้เลยอะ เจ้าพระอาจ๋ารย์ แต่เรื่องเนี่ยเป๋นอย่างตี้อันคนแต่ก่อนนี่เปิ้นอันอี่แม่ อี่ป้อ อี่แม่ยังใค่หื้ออันได้ไอ้หนาน ได้ไอ้น้อยเอ๊ะ เจ้า ก็ยัง หัวอก ป้อหนานอู้มา เจื้อจะใด มีความเจื้อจะใด ก็ยังตี้ป้อหนานอู้มาเจ้าว่า สมัยก่อนนี่ก๋านป้อจายตี้ได้บวชเนี่ยนะเจ้า ถือว่าเปิ้นผ่านก๋านปฏิบัติมาแล้วเนาะ จิตใจ๋เปิ้นบ่เหมือนคนตี้เปิ้นฮ้องว่าคนดิบ อี้นะ อี่แม่ว่าอี้นะ คนดิบตี้เปิ้นบ่ได้บวชเนาะ เพราะว่าก๋านบวชนี่มันจะได้ก๋านกลั่นกรองในเรื่องของหลายๆ อย่างตี้ได้เหมือนกับ เป๋นคนสุกอี้เนาะ ผ่าน เจ้า ผ่านก๋านขัดเกลาทางด้านจิตใจ๋มาแล้วนะพระอาจ๋ารย์ จะมีเป๋นคนตี้อบอ้อมอารีอะเนาะเจ้า บ่สวกอี้ละ จะเป๋นคนใจ๋เย็นน้อยใจ๋หวาน หนานใจ๋เย็นนี่นะพระอาจ๋ารย์ เป๋นคนมีศีลมีธรรมอี้เนาะ อยู่ในศีลกิ๋นในธรรมอี้เนาะ อยู่ในศีลในธรรม ป้อแม่ก็เลยไว้วางใจ๋ว่า เออ เนี่ยเปิ้นบวชมาแล้ว เปิ้นผ่านก๋านอบรมมาอยู่ในขั้นนึ่งละอี้นะเจ้า เป๋นผู้ตี้มีความฮู้ มีความพร้อม เจ้า ความฮู้ มีความพร้อมในเรื่องของใจ๊ชีวิต ก๋านมีคู่ครอง เป๋นผู้นำเนาะ เจ้า โอเค เหลือเวลาน้อย โอ้ หมดพอดีเลย อันป้อประดิษฐ์ อันหมายถึงความว่าวันเสาร์หน้านี้จะต้องเจิญป้อเตรียมตั๋วเป๋นอันมาเป๋นแขกประจ๋ำ VIP เน่อป้อนะ เพราะว่ายังมีเรื่องมีราวตี้จะต้องอู้กั๋นหลายอยู่ ฉะนั้นก็ วันนี้ เวลามันน้อย เจ้า เพราะว่าบ่ตันปรับตั๋ว เพราะเข้ามาด่วน แม้แต่เจ้า เจ้า เฮาก็บ่ได้ปรับกั๋นเนาะ เดี๋ยวจะหื้อแม่ครูจารุวรรณไปเทคแคร์แหมกำนึ่ง เจ้า ผมเข้าคนเดียว ผมเข้าคนเดียว เจ้า เหมือนกั๋น ประดิษฐ์เป๋นประจ๋ำเลยเจ้า วันทุกวันเสาร์ ทุกคืนวันเสาร์เน่อป้อเน่อ นะ ครับ ครับ ทุกคืนวันเสาร์ เวลา 2 ทุ่มถึง 3 ทุ่ม สักทุ่มเกิ่งก็ได้ละนะ ฉะนั้นก็ ครับ วันนี้ก็ต้องขอบคุณป้อประดิษฐ์ เพ็งเฮือนนะ ป้อครูข้าว ป้อครูจ้อย พร้อมตึงป้อครูมานพ ปิยวงศ์ ด็อกเตอร์นะ อันมหา อันเนี่ยก็มเหสักอีกอะ มเหสวนกะ แล้วก็ผู้ช่วยศาสตราจารย์ ดร. จารุวรรณ เหมืองจานะ ตี้พร้อมตึงบรรดาท่านผู้ฟังท่านผู้ชมทุกๆ ท่านนะ ตี้ได้เข้ามาตึงคอมเมนต์ กดไลก์ กดแชร์นะ หวังว่ารายการเล่าสู่หลานฟังนี่ก็คงจะได้มีป้อครูแม่ครูของเฮาเรื่อยๆ นะ เข้ามาช่วยกั๋นถ่ายทอดเล่าสู่ลูกหลานฟัง เพื่อตี้เฮาจะได้อนุรักษ์ฮักษานะ บ่หื้อกำอู้กำจ๋า ฮีตฮอยจ๋าฮีตประเพณีพื้นบ้านล้านนาของเฮามันสูญหายไป ถ้าคนเมืองบ่อู้เมือง ก็บ่ฮู้ใผจะมาอู้เรื่องกำเมืองของเฮา ฉะนั้นก่อนในค่ำคืนนี้ก็เวลาหมด หมดเวลานะ ขอนำรายการจากบรรดาท่านผู้ฟังไปก่อนเน่อนะ หลับฝันดี กิ๋นข้าวลำน้ำแหลว อายุ วัณโณ สุขัง พลัง ขอเจริญพร สาธุ ฝากผู้คนนี้เน่อ